আসসালামু আলাইকুম। সকলরে অসংখ্য ধন্যবাদ জানাইরাম আমার ভিডিওটা দেখার লাগি। দেখইন, লাইক দেইন, শেয়ার করইন। অসংখ্য ধন্যবাদ। সকালে নাস্তা কিতা করলাম, মন চাইছে চিজ ব্রেড খাইতাম। বানাইলাম এক কাপ চা, মেয়েরে কইলাম দুইটা ব্রেড বানাইয়া দাও, দিল। চা খাইয়া, ব্রেড খাইয়া কি করমু? আজকে পাখি রান্না করমু, কুয়েল পাখি। এখন আস্তে আস্তে পাখি ভিজাইয়া রাখলাম, পাখিরে কাটমু, বানাইমু। আছনি ভিউয়ার অকল, দেখতে থাকবায়। আসলে দেখতে দেখতে তুমরার ভালা লাগবো। কইবায় রঙ্গিলার সিলেটি মাত, খাসা ভাষায় কিলা লাগে, ভালা লাগছে নি? আর শুরুতে কইরাম, যদি দুঃখ পাইয়া থাকো, দুঃখ তো সবাই সবাইকে দেয়, আমারেও তো মাইনষে দের। ভুলিয়া যাইও, ভালা লাগলে ভিডিও দেখিও, লাইক দিয়া শেয়ার করিও, না লাইক দিলেও ভালা। এখন কিতা করলাম, পাখি তো বানাইয়া রাখলাম। একটা হান্ডি বইলাম চুলার মাঝে, দিলাম আধা কাপ সানফ্লাওয়ার তেল, তারপরে দিলাম পাঁচ ছয়টা পিয়াইজ। আসলে দুইটা লাল পিয়াইজও আছিল কাটা, ওই দিলাই তরকারির মাঝে। দিছি কয়টা রসুনর কুয়া, দিলাম 1 চামচ আদা বাটা, দিমু 1 চামচ লবণ। কিছু সময় গুড়িয়া রাখিলিমু মশলাটা, মশলা নায়, পিয়াইজটা কষানি অউক। তারপরে আইয়া মশলা অ্যাড করমু। জানি না কে কিলা পাখি রান্না করি খাও, আমি এইভাবেউ রান্ধি। আস্তা পাখি কুনু সময় রোস্টর লাখানও করিয়া খাই, অনেক ভালা লাগে। আসলে আমি ভালা পাই না, আমার জামাইয়ে ভালা পাইন। পাখি আমি খাইতাম পারি না, গন্ধ করে। তো রান্না করলে গুলমরিচ দেই, লবঙ্গ দেই। গুলমরিচ কিতা, ব্ল্যাক পেপার মনে কয়। পিয়াইজটা কষানি অইযার। রসুন দিয়াছিলাম আস্তা, আস্ত রসুন দিলাইছিলাম ছুলাইয়া। এখন চামচর সাহায্যে রসুনরে মাশ করি। মশলা লইয়া থাকছি পাঁচফোড়ন, জিরা গুঁড়া, ফেনেল সিড, গুয়ামুরি বাকরা কি, ধনিয়া গুঁড়া, হলদির গুঁড়া, মরচর গুঁড়া, কারি পাউডার। আসলে দেখরায় 1 চামচ, আধা চামচ, অউ পরিমাণেউ লইছি। সুন্দর করিয়া পাঁচফোড়ন 1 চামচ, জিরা গুঁড়া 1 চামচ, ধনিয়া গুঁড়া আধা চামচ, হলদির গুঁড়া 1 চামচ, মরচর গুঁড়া 1 চামচ, গুয়ামুরি বাকর 1 চামচ, তারপরে লইছি কিতা কারি পাউডার 2 চামচ। দিমু কয়টা টুকরা দারচিনি, কয়টা তেজপাতা, এলাচি, লবঙ্গ, ব্ল্যাক পেপার। ভালা করি পিয়াইজটা কষানি অইগেছে, মশলা অ্যাড করি লইলাম। বিসমিল্লাহির রহমানির রহিম। আমি তোমারি প্রেম ভিখারি, ভালোবেসে ঠাঁই দিও পরাণে গো। পাশে থেকো জীবনে মরণে। এখন সুন্দর মতে মশলা দিলাইছি, কষানি অইছে, ভালা করি পাখিরে ধইমু। তারপরে গিয়া পাখি অ্যাড করমু। কুয়েল পাখি, কুয়েল পাখি, ও পাখি তোর যন্ত্রণা আর তো প্রাণে সহে না। যখন তখন তুই করিস না জ্বালাতন। ইয়া গান আছলাম কুনটা কওয়াত ভুলি গেছি। এখন আস্তে আস্তে পাখি অ্যাড করিলিছি। কিছু সময় লাড়াচাড়া করিয়া গুড়িয়া রাখিলিমু, পাখি তনে কিছু পানি বার অইবো। কাঁচামরিচ অ্যাড করমু, বাখর বাটা অ্যাড করমু, দেখবায় তুমরা। তারপরে জুল দিমু থুড়া। আমি তোমারি প্রেম ভিখারি, ভালোবেসে ঠাঁই দিও পরাণে গো। পাশে থেকো জীবনে মরণে। বুকেরই ভিতরে আন্ধার কুটিরে, তুমি ওগো চাঁদের বাতি। চোখেরই মণিতে শয়নে স্বপনে, আছো তুমি দিবস রাতি, ভালোবেসে ঠাঁই দিও পরাণে গো। পাশে থেকো জীবনে মরণে। তোমারে আমি যে কত ভালোবাসি গো, বুঝাবো কেমনে বুঝাবো? তোমারে না পেলে জানি আমি জানি গো, মরিব অকালে মরিব। ভালোবেসে ঠাঁই দিও পরাণে গো, পাশে থেকো জীবনে মরণে। আমি তোমারে প্রেম ভিখারি, ভালোবেসে ঠাঁই দিও পরাণে গো, পাশে থেকো জীবনে মরণে। খুব সুন্দর অইয়া ফাকির পানি শুকাইয়া লইছি। এখন বাখর পাতা এড কররাম, তারপরে থুড়া একটু জুল দিমু। আর সুন্দর করি বক বক করি উতরাই যিবো। চুলার গ্যাস অফ করি লিমু, মজায় মজায় খাইমু। কোয়েল পাখি আর কি। মাশাআল্লাহ, খুব সুন্দর অইছে তরকারি কালারটা। মন আমার দেহ গড়ি সন্ধান করি, কোন মেস্তরি বানাইয়াছে মন আমার দেহ গড়ি। একটা চাবি মাইরা দিছে, চাইরা জনম ভরা চলতে আছে মন আমার দেহ গড়ি। গড়ির ভিতর 14 তালা, তার ভিতরে 10টি নালা, একটা খোলা নয়টা বন্ধ, গোপন একটা তালায় আছে মন আমার দেহ গড়ি। আরে মিকার যদি হইতাম আমি, গড়ির জুয়েল পাল্টাইতাম, ধ্যান নয়ন খুইলা যাইতো, দেখতে পাইতাম হাতের সামনে মন আমার দেহ গড়ি।